목을 좀 풀어야 되니까. 맞아요, 맞아요. 그러면 사랑 가라 한번 목을 틀어. 다 틀어, 다 틀어, 다 틀어. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 사랑, 사랑, 사랑 내 사랑이야. 사랑, 이렇구나 내 사랑이야. 이리 사랑이로다. 여기까지. 신끄리아. 이제 하고 따라하고. 네, 알겠습니다. 이리 오너라 업고 놀자. 이거 누가 할 수 있을까? 이리 오너라 업고 놀자. 어려워요. 다 모르겠어요. 어렵죠? 어렵죠? 요즘 노래로다가 저기 님의 등불 한번 주실래요? 님의 등불이요? 이게 요즘 노래라고요? 님의 등불이 요즘 노래? 형님의 등불이라는 말 자체를. 자, 자, 한번 들어보세요 우리. 과연 가수가 하는 것. 신끄리아. 소모 NEVAL. 손의 모조. 와, 진짜 잘한다. 와우, 와우. 누가 아무가 틀렸어. 장독기에 생길까. 헤매에 대게 생길까. 다현 씨는 출연료는 인천받고 온 거예요? 이야, 재미있어, 재미있어, 재미있어. 뒤가 너무, 뒤가 너무 뒤에. 아버지 뒤에. 둘이, 둘이. 감동을 받으셨는데. 새 장미만 흐러도. 서생금보라가 닥쳐도. 나는 영원한 당신의 눈뿌리. 대리로. 감사합니다. eko니저 랩이. index 2-0-1-2-8-0-1-4-0-1-2-3-3-4-0-1-4-0-1-4-0-1-4-0-1. 천천히 날씨가 밀따로서 오기 전공을 시작합니다. 한 번에 위치해보는 날씨가 밀따로서 오기 전공을 시작합니다.